কি খবর? গুড মর্নিং। এহেমতে আছোঁ আমি, মই দিচাংমুখত। একচুৱেলি কি হ'ল, অলৰেডি আমাৰ পিকনিক পাৰ্টিটো আগতীয়াকৈ আহিলে, মোৰ অলপ দেৰি হৈছে, তাৰমানে অলপ কামবিলাক কৰি মেলি আহিব লগা হৈছে। আৰু এয়া চাওক কি ধুনীয়া ভিউ দিচাংমুখৰ। আৰু গৈ আছোঁ মানে, সিহঁতি ক'ত আছে সেইফালে বিচাৰি বিচাৰি। হ্যালো আসেন, এ আপনি লাগে নাম আসেন আছে নাকি? ও আপনি আসেন আছে, কেতিয়া আহিছে? এ চাইনার পরা কেতিয়া আহিছে? চাইনার পরা আহিছে না জাপান পরা আহিছে? চাইনা চাইনা আছে। আচ্ছা, আর এট লাস্ট আই হ্যাভ রিচ, আহি পাই গলোহি। আর ইয়া সাক আমার ইয়াত খানা বনি আছে, খানা মানে অলরেডি বনি হয়ে গেছে, আর খানা অল্প গরম সরম করা হয়েছে এটা এইবিল। আর বাকি রাইজে যেহেতু মানে কি হল, আজি তলত পাৰিব লাগে ধাড়িটো এৰি থৈ গুচি আহিলে, সেইটো কাৰণে এতিয়া সবে মাটিতে বহি আছে, এয়া মাটির তলত বহি আছে। মই আনি দিছোঁ, জাস্ট আনি দিছোঁ, আর বাকিবিলাক এয়া গাড়ীত সোমাই আছে। হ্যালো, হাউ আর ইউ এনজয়িং না? ইয়া উই আর এনজয়িং। আৰু হ'লে আমাৰ চানডে স্কুলৰ ছেক্রেটাৰী, তাৰে গাড়ীখন লৈ আহিছে এখন। দিছা মোক আহিবৰ কাৰণে বহুত সুবিধা হয়, যিহেতু মানে সৰু যদি গাড়ী এখন হয় হৈ যায় আৰু। এই বগৰী গছ, বগৰী নাই কিন্তু দেই, কমলা এটা লৈ আহিছোঁ, দুটাই খাম আৰু এতিয়া। সবে আলু আনি আছে, গতিকে ভাবিলো যে মইও যাওঁচোন বাৰীখনত কি কি আছে চাওঁ। চাওক ইয়াত বাৰী, চাওক এয়া এনেকুৱা। আর ইয়াত পুরা চাক বাড়ি, চাক বাড়ির পুরা ইয়াতে বিক্রি করা হয়েছে সব সবজি টবজি। দাদাহাতে ইয়াত খরচ, ইয়াত খেতি করেছে, এইবিলাক এইবিলাক খেতি করেছে। জুখি আছিল কিন্তু অলপ কম হল, চাও হে দাদা গৈ আছে, ইয়া তেওঁ কোপা আলু আনিবলৈ যায়, বোলে চাওঁচোন। এইবোৰ চাওক, বকলি, বকলি এতিয়ালৈকে ফুলটো হোৱা নাই, কিছুমানে হৈছে এয়া ফুল, বকলি, বকলি খেতি। এফালে আগফালে আছে বান্ধাকবি, এইবোৰ বান্ধাকবি। ইয়াত ইয়াত বাইদেউসকলে পুৰা আলু চিঙি, এইবিলাক আলু খান্দি আছে, বুজিছেনে? এইটো কেতিয়া খেতি কৰা হৈছিলে? এইটো ভাদ মাহত, ভাদ মাহত এনেকে ভাদ মাহত খেতি কৰিছে। এয়া এতিয়া পুৰা আলু চিঙি আছে, উঠাই আছে, তাৰমানে চিঙি, আলুটো চিঙা নহয়, একচুৱেলি আলুটো হৈছে মাটি তলত হোৱা বস্তু, আলুটো নিচিঙে, আলুটো ঠাণ্ডাহে হয়। আৰু এইবিলাকহে কাটা কাটি কৰে, এইবোৰ ফুলকবি চাওক, ফুলকবি, ফুলকবি এয়া কি ডাঙৰ ডাঙৰ, কি মস্ত মস্ত ফুলকবি। যিহেতু চাপৰি হয়, চাপৰিত মানে খেতিটো ভাল হয় আৰু, ফুলকবি হওক যি খেতিয়ে হওক, চাপৰিত মানে অলপ মাটিটো সাৰুৱা হৈ যায়, বাৰিষাত সাৰ হয়, সেইটো কাৰণে খেতিটো বেছি ভাল হয় আৰু। এই আলু, সেইটো আলু জুখি থকা হৈছে, মই লৈ যাম, 5 কেজি লৈছোঁ, বেছি নহয়। এয়া লৈ ল'লোঁ আলু, আমাৰ ৰাইজে ধৰিলেই আৰু খাবলৈ। নাগা আইটেম বনিছে আজি আমাৰ, নাগা আইটেম, নাগা আইটেম, খৰিচাটো বাহিৰে চব আছে। খাইছেনে? ডাঙৰ ডাঙৰ খাবি দেই, আই ইয়া ঠিক পৰা খাবি দেই, চাবাই চাবাই না খাবি।
chicken leg piece olop khai dilo bortoman olop man ase juti lagai lagai khaisu ekdom juti lagala jibha aru dator majot phakot pelai bola khawa de khai lo na ho do do ho disa bhalke re bhalke re pura dobai re ekhane sob tode ar eta suspension thaka ei bila jiman ase sob dodoi re ei bila sob dodoi ho bhai ki anisa boguri anise ki nam namaskar munang sei debojit da debojit das ghokot Hitu pare. Oh, itu papa bogori jano. Kira berapa kesi? 30 taka. Sabna ki moja boria boria bogori. Kaya pare bonia se. Khawale lo. Khawale elika rodot. Ero besi se. Ek kesi se. Oh, itu pala dhar dog nakalen do pa isre. Nakalen do sakal napa amne. Pohila dekhi se bola na yade. Hei, ada mula kini mau kini nak kan nanti tak kini kita gaduh jo, ha? Jawara sura lagai jo. Hei, ada mau jawara lagai kini aja, manu nugu siwa koi kini. Mere berah lagai nih aja, manu nugu siwa koi kini, kiki. Tuh kini nanti pandi tu cai cai situ. Mau kali kali kini. Nanti pandi tu cai cai situ. Nah, mau kali kali kini sih, aku kia, abni kole nomor dua. Ini alo kalau kita hamil kuri suaru, ini ada berapa lagi sih su, manusia rumah bukan emak kalian kalian kini sih nodi kan, jadi manusia ya ganu dhuak boleh, ini hamil kuri suaru. Hey, ini kan amar London Bridge, ramai ya, ini pelapa hiya su, tamane kihol, sebaya alo alap free melu, alo jawabnya hegol, ini awas sunong na, bahar dolong. Temporary dalam. Aku sini jangan tuh ini file gue silo kami. Mana mur bike kan hari payah terus. Ini misalnya si 500 kan itu dulu ya. 200 kan dia khuskai rumah gue lo. Aku amar yet Korean bhai bun Korean bhai bun yang kalau saya foto foto tulis saya. Aku bahar dalam kan reportnya. Aji mau video deh. Aku hamoni marisu. Jadi saya file lele channel subscribe like share gue. Bu nonton nonton video bilang karena. Aku lakukan nonton video lo. Bye bye.